హలో గైస్, మనం ఈరోజు ట్రిగ్నోమెట్రీలోని కొన్ని ఇంపార్టెంట్ ప్రాబ్లమ్ చూద్దాం గైస్. సో మనం ఆ ప్రాబ్లమ్స్ని విత్ ఇన్ 10 సెకండ్స్లో చేయొచ్చు. సో అదేవిధంగా థియరటికల్గా అంటే ఫార్ములా యూజ్ చేసి ఏ విధంగా చేయొచ్చు, ఫార్ములా లేకుండా కూడా ఎంత ఈజీగా చేయొచ్చు అనే విధంగా నేను కొన్ని చెప్తాను. సో మీరు ప్రతి ఒక్క ఫార్ములా ఇందులో చెప్పే ప్రతి ఒక్క మెథడ్ చాలా ఇంపార్టెంట్, కాబట్టి మీరు పక్కా వీడియో అయిపోయాక చూడండి, చాలా యూస్ఫుల్గా ఉంటుంది. సో గైస్ మనం స్టార్ట్ చేద్దాం ఈరోజు. సో ఫస్ట్ ప్రాబ్లం వచ్చేవరకు కాస్ పవర్ 4θ మైనస్ సైన్ పవర్ 4θ. ఆప్షన్స్ వచ్చేవరకు సైన్ 2θ, కాస్ 2θ, టాన్ θ, సైన్ θ. సో గాయస్ ఫస్ట్ మనకు త్రూ ఫార్ములా వెళ్దాము. మనకి ఇందులో ఫార్ములా యూజ్ అయ్యేదంటే రిక్వైర్డ్ ఫార్ములా గుర్తుపెట్టుకోండి. కాస్ 2a ఈక్వల్ టు కాస్ స్క్వేర్ ఏ మైనస్ సైన్ స్క్వేర్ ఏ, 2 కాస్ స్క్వేర్ ఏ మైనస్ 1, 1 మైనస్ 2 సైన్ స్క్వేర్ ఏ. ఇంకో ఫార్ములా ఏంటంటే ఏ స్క్వేర్ మైనస్ బి స్క్వేర్ ఈక్వల్ టు ఏ మైనస్ బి ఇంటూ ఏ ప్లస్ బి. సో ఈ రెండు ఫార్ములాస్ మనకి ఇందులో యూజ్ అవుతాయి గాయస్. సో ఫస్ట్ అయితే త్రూ ఫార్ములా చేద్దాం, ధనాధన అయిపోతుంది, ఇబ్బంది ఏం లేదు. తర్వాత మనం 5 సెకండ్స్లో ఎలా చేద్దాం చూద్దాం. సో ఫస్ట్ కాస్ పవర్ 4θ మైనస్ సైన్ పవర్ 4θ. దీన్ని ఏ విధంగా రాసుకోవచ్చు అంటే కాస్ స్క్వేర్ θ హోల్ స్క్వేర్ మైనస్ సైన్ స్క్వేర్ θ హోల్ స్క్వేర్. సో ఇది ఎలా ఉంది గాయస్, ఏ స్క్వేర్ మైనస్ బి స్క్వేర్ లాగా ఉంది. సో ఇది ఏ స్క్వేర్ మైనస్ బి స్క్వేర్, దీన్ని ఎలా రాసుకోవచ్చు అంటే ఏ మైనస్ బి ఇంటూ ఏ ప్లస్ బి. సో కాస్ స్క్వేర్ θ మైనస్ సైన్ స్క్వేర్ θ కాస్ స్క్వేర్ θ ప్లస్ సైన్ స్క్వేర్ θ. సో మనకు ఆల్రెడీ తెలుసు కాస్ స్క్వేర్ θ ప్లస్ సైన్ స్క్వేర్ θ ఈక్వల్ ఎంత గాయస్, 1. ఇంకోటి కాస్ స్క్వేర్ θ మైనస్ సైన్ స్క్వేర్ θ ఈక్వల్ ఎంత గాయస్, ఇంకో ఇక్కడ కాస్ స్క్వేర్ θ మైనస్ సైన్ స్క్వేర్ θ ఈక్వల్ ఎంత, కాస్ 2a. సో ఆన్సర్ వచ్చేవరకు ఎంత, కాస్ 2a. సో ఇది త్రూ ఫార్ములా గాయస్, మనకు ఆన్సర్ వచ్చేవరకు కాస్ 2a. సో మన ఆన్సర్ వచ్చేసింది. సో వితౌట్ ఫార్ములా అంటే షార్ట్ కట్తో ఎలా చేయాలో చూద్దాం. సో షార్ట్ కట్ ఏంటంటే గాయస్, మనకి ఈ ఫార్ములాస్ అన్నీ అవసరం లేదు షార్ట్ కట్ కోసం. ఫస్ట్ ఏంటంటే టీటా ఈక్వల్ టు అని ఒక యాంగిల్ చూజ్ చేసుకోండి. సో మనకి టీటా అంటే సైన్కి కాస్కి టీటా ఏ వాల్యూ దగ్గర సింపుల్గా ఉంటుంది. సో 0 డిగ్రీస్ దగ్గర సైన్ 0 ఎంత, 0, కాస్ 0 ఎంత, 1. సో 0 దగ్గర ఎంత ఉంది, కాస్కి కాస్ 0 వచ్చే వరకు ఎంత వస్తుంది, 1 వస్తుంది. సైన్ 0 ఎంత, 0. ఇంకో యాంగిల్ తీసుకోండి, 90 డిగ్రీ తీసుకోండి. అంటే ఫస్ట్ ఎగ్జాంపుల్ కూడా చెప్తున్నాను, తర్వాత దాని వెళ్ళిపోవచ్చు. సో కాస్ 90 ఎంత, 0. సైన్ 90 ఎంత, 1. సో ఈ వాల్యూస్ దగ్గర మనకు ఒకటి 0 ఒకటి 1 అంటే చాలా సింపుల్గా అయిపోతుంది. సో ఏం చేయనంటే ఇక్కడ టీటా ఈక్వల్ టు ఫస్ట్ మనం 0 తీసుకుందాం, 0తో సింపుల్గా అయిపోతుంది, 0 డిగ్రీస్. సో కాస్ పవర్ 4 0 డిగ్రీస్ అంటే ఏమవుతుంది, కాస్ 0 ఎంత, 1. సో 1 పవర్ 4 మైనస్ సైన్ పవర్ 4 ఎంత అంటే సైన్ 0 ఎంత, 0, 0 పవర్ 4. సో మనకు 1 వచ్చింది. సో ఫస్ట్ ఇక్కడ 1 వచ్చింది. నెక్స్ట్ ఏం చేయాలంటే టీటా ఈక్వల్ టు 0 ఆప్షన్లో సబ్స్టిట్యూట్ చేసుకుంటూ వెళ్ళండి. ఎక్కడైతే ఈక్వల్ టు 1 వస్తుందో అదే మన ఆన్సర్. ఫస్ట్ టీటా ఈక్వల్ టు ఎంత, 0, సైన్ 0 ఎంత, 0. సో ఇది మన ఆన్సర్ కాదు. నెక్స్ట్ కాస్ ఇక్కడ టీటా ఈక్వల్ ఎంత, 0, కాస్ 0 ఎంత, 1. సో ఇది మన ఆన్సర్. సో హోల్లో పెట్టుకోండి. నెక్స్ట్ టాన్ 0 ఎంత, 1/∞ వస్తుంది. నెక్స్ట్ సైన్ 0 ఎంత, 0. సో మన ఆన్సర్ వచ్చేవరకు ఇది. ఈ విధంగా మనం షార్ట్ కట్తోనే విత్ ఇన్ 5 సెకండ్స్లో చేయొచ్చు. సో నెక్స్ట్ ఇది చూద్దాం, సెకండ్ ప్రాబ్లం గైస్. సెకండ్ ప్రాబ్లం వచ్చేసరికి టాన్ టీటా ప్లస్ కాట్ టీటా హోల్ స్క్వేర్. సో ఫస్ట్ మనం త్రూ ఫార్ములాస్ వెళ్దాం, నెక్స్ట్ త్రూ షార్ట్ కట్స్ వెళ్దాం. షార్ట్ కట్ తోటి 5 సెకండ్స్లో చేయొచ్చు గైస్. కాకపోతే మీకు ఫార్ములా కూడా తెలియాలి. మనకు అన్ని టైంలో షార్ట్ కట్స్ అనేది మనకు ఉపయోగపడదు, కాబట్టి మన పక్క ఇది నేర్చుకుంటేనే మనకి ఎప్పుడైనా ఉపయోగపడుతుంది. సో ఫస్ట్ వచ్చేవరకు విత్ ఫార్ములా చూడండి గాయస్, టాన్ టీటా ప్లస్ కాట్ టీటా హోల్ స్క్వేర్. దీన్ని ఏ విధంగా రాయచ్చు అంటే టాన్ టీటా హోల్ స్క్వేర్ టాన్ స్క్వేర్ టీటా ప్లస్ కాట్ స్క్వేర్ టీటా ప్లస్
2 ఇంటూ tan థీటా కాట్ థీటా. సో కాట్ థీటా ఈక్వల్ ఎంత గైస్ 1/tan థీటా. సో దీనికి వెళ్తుంది. సో ఇక్కడ మనకి వాల్యూ ఎంత మిగులుతుంది, ఓన్లీ 2 మిగులుతుంది. ఇక్కడ tan స్క్వేర్ థీటా ప్లస్ కాట్ స్క్వేర్ థీటా ఉంది. సో ఫస్ట్ tan స్క్వేర్ థీటా ఈక్వల్స్ మనం ఏం రాయొచ్చు అంటే ఇక్కడ ఉండండి, tan స్క్వేర్ థీటా ఈక్వల్ టు ఇది డెల్టా ఏమవుతుందంటే 6 స్క్వేర్ థీటా మైనస్ 1 అని రాసుకోవచ్చు. 6 స్క్వేర్ థీటా మైనస్ 1 tan స్క్వేర్ థీటా ఈక్వల్ టు నెక్స్ట్ ప్లస్ కాట్ స్క్వేర్ థీటా ఈక్వల్ టు ఏం రాయొచ్చు అంటే కొసెక్ స్క్వేర్ థీటా మైనస్ 1 అని రాయొచ్చు. ప్లస్ ఇక మనకు ఆల్రెడీ 2 ఉంది. సో చూడండి గాయస్, 6 స్క్వేర్ థీటా ప్లస్ కొసెక్ స్క్వేర్ థీటా -1 -2 ఇక్కడ +2 దీనికి పోతే మనకి ఇది ఆన్సర్. మన ఆప్షన్లో ఇక్కడ ఉంది 6 స్క్వేర్ థీటా ప్లస్ కొసెక్ స్క్వేర్ థీటా, ఇది ఆన్సర్. డైరెక్ట్ పెట్టచ్చు. సో మనం త్రూ షార్ట్ కట్ వెళ్దాం. ఫార్ములాస్ గుర్తుకుంటే మన సింగిల్ స్టెప్లో అయిపోతుంది. కాకపోతే ఫార్ములాస్ గుర్తుకుండకుండానే మనకి షార్ట్ కట్ మనం వెళ్తుంది, అంటే వితౌట్ ఫార్ములాస్తోనే వెళ్ళొచ్చు. సో ఇప్పుడు ఏం చేద్దామంటే ట్యాన్కి కాట్కి ఈజీగా ఉండే వాల్యూ ఎక్కడ వస్తుందంటే మనకు 45 డిగ్రీ దగ్గర వస్తుంది. సో మనం ఇందులో 45 డిగ్రీ తీసుకుందాం. సో టీటా ఈక్వల్ ఎంత తీసుకుందాం, 45 డిగ్రీ తీసుకోండి. సో tan 45 ఎంత 1 ప్లస్ కాట్ 45 ఎంత 1 + 1 హోల్ స్క్వేర్. సో 2 స్క్వేర్ అంటే 4 వచ్చింది. ఆప్షన్లో కూడా టీటా ఈక్వల్ టు 45 సబ్స్టిట్యూట్ చేయండి. ఎక్కడైతే మనకు 4 వస్తుందో మన అదే ఆన్సర్. ఫస్ట్ ఆప్షన్లో డైరెక్ట్ 1 ఉంది, ఇది మన ఆన్సర్ కాదు. సెకండ్ ఆప్షన్లో 2 ఉంది, ఇది మన ఆన్సర్ కాదు. థర్డ్ ఆప్షన్ చూసుకోండి 6 స్క్వేర్ టీటా. సో 6 స్క్వేర్ అంటే ఎంత, సెక్ ఆఫ్ 45 అంటే √2 హోల్ స్క్వేర్ ప్లస్ tan ఆఫ్ 45 ఎంత 1. సో 1 స్క్వేర్ రూట్కి దీనికి పోతే 2 + 1 3. సో ఇది 3 వస్తుంది. సో ఇది కూడా తప్పు. నెక్స్ట్ సెక్ 45 అంటే ఎంత √2 హోల్ స్క్వేర్ ప్లస్ కొసెక్ 45 అంటే ఎంత 1/√2 హోల్ స్క్వేర్. ఫైన్, ఓకే, సారీ. సెక్ 45 అంటే ఎంత √2. సో √2 హోల్ స్క్వేర్ ప్లస్ కొసెక్ 45 అంటే ఎంత, అది కూడా √2 హోల్ స్క్వేర్. సో దీనికి పోతే ఇక్కడ ఎంత వస్తుంది, 2 + 2 4 వస్తుంది. సో మన ఆన్సర్ వచ్చేవరకు ఎంత 4. సో ఆల్రెడీ ఇక్కడ మనకు ఇక్కడ దీంట్లో సబ్స్టిట్యూట్ చేస్తే మనకు 4 వచ్చింది. సో 4 = 4 మన ఆన్సర్ ఇదే. సో ఈ విధంగా మనము ఫస్ట్ ఫార్ములాస్ యూజ్ చేసి చేయొచ్చు. ఫార్ములాస్ యూజ్ చేసి చూడండి 3 స్టెప్స్లో అయిపోయింది. సో వితౌట్ ఫార్ములా వచ్చేవరకు మనం ఇలా చేసాము. ఇది కూడా అంతే, 5 or 10 సెకండ్స్లో అయిపోతుంది. మనం ప్రాక్టీస్ చేసే కొద్దీ ఇంకా తొందర అయిపోతుంది. ఇంకా నెక్స్ట్ థర్డ్ ప్రాబ్లం చూద్దాం గైస్. థర్డ్ ప్రాబ్లం వచ్చేవరకు sin థీటా ప్లస్ కాస్ థీటా హోల్ స్క్వేర్. సో దీంట్లో మనము షార్ట్ కట్ యూజ్ చేస్తే మనకు ఆన్సర్ అనేది ఎలా వస్తుంది, ఫస్ట్ అయితే మనం త్రూ ఫార్ములాస్ వెళ్దాం. దీంట్లో త్రూ ఫార్ములాస్ ఏముండవు, డైరెక్ట్ వస్తుంది చూడండి. దీని ఏ విధంగా ఉంది, a + b హోల్ స్క్వేర్. సో దీన్ని ఈ విధంగా రాయొచ్చు, sin స్క్వేర్ థీటా ప్లస్ కాస్ స్క్వేర్ థీటా ప్లస్ 2 × sin థీటా × కాస్ థీటా. సో sin స్క్వేర్ థీటా ప్లస్ కాస్ స్క్వేర్ థీటా ఈక్వల్ ఎంత 1. సో 2 × sin థీటా × కాస్ థీటా ఈక్వల్ ఎంత sin 2 థీటా ప్లస్ sin 2 థీటా 1 + sin 2 థీటా, ఇదే మన ఆన్సర్. సో ఇంత డైరెక్ట్గా వచ్చినప్పుడు దీంట్లో మనకు షార్ట్ కట్ అసలు ఇదే షార్ట్ కట్, ఇదే ఈ విధంగానే వెళ్తే బాగుంటుంది కాబట్టి మనకు దీంట్లో షార్ట్ కట్ అవసరం లేదు. సో నెక్స్ట్ ఫోర్త్ ప్రాబ్లం చూద్దాం గైస్. ఫోర్త్ ప్రాబ్లం వచ్చేవరకు 3 sin of 10 - 4 sin³ of 10 degrees ఈక్వల్ టు ఎంత. ఆప్షన్స్ వచ్చేవరకు ఫస్ట్ ఆప్షన్ 1, సెకండ్ ఆప్షన్ 1/2, థర్డ్ ఆప్షన్ 1/√2, ఫోర్త్ ఆప్షన్ వచ్చేవరకు √3/2. సో ఈ ఫార్ములా చూస్తే మనకు క్లారిటీగా అర్థమవుతుంది. ఫార్ములా వచ్చేవరకు sin 3a ఫార్ములా. sin 3a ఈక్వల్ ఎంత 3 sin a - 4 sin³ a. సో ఇందులో డిఫరెన్స్ ఏంటంటే a = 10 degrees ఇచ్చేసిండు. సో చూడండి a = 10 degrees ఇచ్చి, కాకపోతే మనకి ఏంటంటే sin 3 × a = ఎంత 10 degrees 10 ఏమవుతుందంటే sin 30. sin 30 = ఎంత గాయస్ 1/2. సో డైరెక్ట్ ఇది. సో దీనికి మనకి ఇదే షార్ట్ కట్, డైరెక్ట్ ఫార్ములా ఇది గుర్తుకుంటే డైరెక్ట్ ఫార్ములా ఇది రాయొచ్చు. నెక్స్ట్
ఇది క్లారిటీ ఇవ్వండి గాయస్. ఫిఫ్త్ రోలో వచ్చేవరకు 4 cos cube 40 మైనస్ 3 cos 40. ఇది చూస్తే మనకు అర్థమవుతుంది cos 3a ఫార్ములా ఇది. సో ఇందులో a ఈక్వల్ ఎంత 40. సో cos ఆఫ్ 3 ఇంటూ 40 cos 120 అవుతుంది గాయస్. ఇది cos 120 మనం ఎట్లా రాసుకోవచ్చు అంటే cos ఆఫ్ 90 ప్లస్ 30 అని రాసుకోవచ్చు. సో 90 ప్లస్ 30 అంటే సెకండ్ కోఆర్డినేట్లో కాస్ వచ్చేవరకు మైనస్. సో సైన్ ఆఫ్ 30 ఈక్వల్ ఎంత 1/2. సో మైనస్ 1/2 థర్డ్ ఆప్షన్. నెక్స్ట్ 6th ప్రాబ్లం చూద్దాం గాయస్. ఇవన్నీ డైరెక్ట్ ఫార్ములాస్ గుర్తుకుంటే అయిపోతుంది గాయస్. డైరెక్ట్ సింగిల్ స్టెప్ 2 స్టెప్స్. ఇది చూడండి గాయస్. ఫస్ట్ దీనికంటే ముందు మనం ఇక్కడ చూద్దాం. tan π/4 ప్లస్ టీటా ఈక్వల్ టు ఇది ఫార్ములా cos θ ప్లస్ sin θ బై cos θ మైనస్ sin θ. సో ఇది ఎలా వచ్చిందంటే ఫస్ట్ ఒకసారి చూద్దాం, ఎందుకంటే మీకు డైరెక్ట్ చాలామంది గుర్తుండకపోవచ్చు. చూడండి సార్, tan a ప్లస్ బి ఫార్ములా tan a ప్లస్ tan b బై 1 మైనస్ tan a ఇంటూ tan b. సో a ఈక్వల్ టు 45 డిగ్రీస్, b ఈక్వల్ టు 0 θ తీసుకోండి. ఏమవుతుందంటే tan π/4 ప్లస్ θ. a ఈక్వల్ టు π/4 పెడితే ఎంత అవుతుంది అంటే tan π/4 ఎంత tan 45 ఈక్వల్ టు 1 ప్లస్ b ఈక్వల్ θ ప్లస్ 1 ప్లస్ θ బై 1 మైనస్ θ వస్తుంది. సో ఇది మనకు వచ్చేది tan π/4 ప్లస్ θ. ఇది ఒక మన ఇంపార్టెంట్ ఫార్ములా. ఇది కూడా ఇంపార్టెంట్. ఇది ఫస్ట్ ఇది వస్తే ఇక్కడ నుంచి ఫస్ట్ ఇది వస్తుంది గాయస్. ఇది మన a ప్లస్ b. ఇక్కడ నుంచి మనం ఇది తీసుకోవచ్చు. ఇక్కడ నుంచి మనకి ఈ ఫార్ములా వస్తుంది. ఇది చూడండి, tan θ ఈక్వల్ ఎంత sin θ బై cos θ. tan θ sin θ బై cos θ. సో దీని కామన్ డినామినేటర్ ఏమవుతుంది cos θ ఇంటూ 1 cos θ ప్లస్ sin θ బై cos θ. ఇందులో కూడా అంతే, cos θ మైనస్ sin θ బై cos θ. cos θ పోతే cos θ ప్లస్ sin θ బై cos θ మైనస్ sin θ. ఇది మనకు వచ్చిన ఫార్ములా. సో ఈ విధంగా చూస్తే ఇది కంపేర్ చేయండి, రెండు సేమ్ ఉంటాయి. సో ఇందులో θ ఈక్వల్ ఎంత θ ఈక్వల్ టు 9 డిగ్రీస్. tan π/4 ప్లస్ 9 డిగ్రీస్. tan π/4 అంటే ఎంత 45 ప్లస్ 9 డిగ్రీస్ ఏమవుతుంది tan 56 డిగ్రీస్. tan 56 అంటే ఎంత మనకు ఆల్రెడీ తెలుసు, cot 36 డిగ్రీస్. సారీ, tan 54 ఇది. tan 54 అంటే ఎంత cot 36. సో మన ఆన్సర్ ఇది. నెక్స్ట్ ఇంకో ప్రాబ్లం చూద్దాం గాయస్. 7th ప్రాబ్లం చూడండి, ధనాధాన అయిపోతే ప్రాబ్లమ్స్ ఏముండదు. మనం ఆల్రెడీ ఇందాక చూసాం. tan 45 ప్లస్ θ ఈక్వల్ టు 1 ప్లస్ tan θ బై 1 మైనస్ tan θ. మనం ఇందాకనే చూసాం ఎలా వచ్చింది ఇది. నెక్స్ట్ tan π/4 మైనస్ θ ఈక్వల్ టు ఏమవుతుందంటే రివర్స్, ఇది 1 మైనస్ tan θ బై 1 ప్లస్ tan θ. ఈ రెండు ఫార్ములాస్ గుర్తుకుంటే ధనాధాన అయిపోతుంది గాయస్. ఏ విధంగా రాస్తాము 1 ప్లస్ tan θ బై 1 మైనస్ tan θ. ఇది వచ్చే వరకు 1 మైనస్ tan θ బై 1 ప్లస్ tan θ. 1 ప్లస్ tan θ 1 ప్లస్ tan θ 1 మైనస్ tan θ 1 మైనస్ tan పోతే ఏమవుతుంది మనకంటే 1 మిగులుతుంది. సో ఆన్సర్ 1. నెక్స్ట్ ఇది చూద్దాం గాయస్. ఇది కూడా సేమ్, tan π/4 ప్లస్ θ, tan π/4 మైనస్ θ. ఇది ఎంత అవుతుంది 1 ప్లస్ tan θ బై 1 మైనస్ tan θ ప్లస్ 1 మైనస్ tan θ బై 1 ప్లస్ tan θ. సో ఇందులో మనం గుర్తుపెట్టుకునే ఫార్ములాస్ ఏంటంటే ముందే చెప్తా, వినండి ఒకసారి. a ప్లస్ బి హోల్ స్క్వేర్ ఇంటూ a మైనస్ బి హోల్ స్క్వేర్ ఈక్వల్ 2 ఇంటూ a స్క్వేర్ ప్లస్ b స్క్వేర్. ఇది ఒకటి గుర్తుపెట్టుకోండి గాయస్. నెక్స్ట్ cos 2θ ఈక్వల్ టు 1 మైనస్ tan స్క్వేర్ θ బై 1 ప్లస్ tan స్క్వేర్ θ. సో దీన్ని 1 బై కాస్ అంటే సెక్. సో సెక్ 2θ ఈక్వల్ టు 1 ప్లస్ tan స్క్వేర్ θ బై 1 మైనస్ tan స్క్వేర్ θ. సో ఇది ఒక ఫార్ములా మనకు కావాలి. నెక్స్ట్ ఇది కావాలి. సో ఇక్కడ నుంచి చూద్దాం. నెక్స్ట్ ఫస్ట్ ఇక్కడ నుంచి ఈ స్టెప్ రాసుకున్నాం. ఇక్కడ ఏంటంటే కామన్ డినామినేటర్ తీయండి. తీసి ఏమవుతుందంటే a మైనస్ బి ఇంటూ a ప్లస్ బి ఈ ఫామ్లో ఉంది. ఏమవుతుందంటే a స్క్వేర్ అంటే 1 స్క్వేర్ 1 వస్తుంది మైనస్ tan స్క్వేర్ θ బై నెక్స్ట్ 1 ప్లస్ tan θ ఇంటూ 1 ప్లస్ tan θ 1 ప్లస్ tan θ హోల్ స్క్వేర్ ప్లస్ 1 మైనస్ tan θ ఇంటూ 1 మైనస్ tan θ
1 మైనస్ tan theta హోల్ స్క్వేర్. సో ఇది ఏ విధంగా ఉందంటే a ప్లస్ బి హోల్ స్క్వేర్ ఇంటూ a మైనస్ బి హోల్ స్క్వేర్ 2 ఇంటూ ఏ స్క్వేర్ ప్లస్ బి స్క్వేర్. 2 ఇంటూ ఏ స్క్వేర్ అంటే 1 స్క్వేర్ 1 మైనస్ బి స్క్వేర్ అంటే tan theta అంటే tan స్క్వేర్ theta బై 1 మైనస్ సారీ గాయ్స్ ఇది ఏ స్క్వేర్ మైనస్ ఏ స్క్వేర్ ప్లస్ బి స్క్వేర్ అంటే 1 స్క్వేర్ ప్లస్ tan స్క్వేర్ theta. సో బై 1 మైనస్ tan స్క్వేర్ theta. సో ఈ విధంగా రాసుకున్న తర్వాత నెక్స్ట్ చూడండి గాయస్, డైరెక్ట్గా మనకి ఈ ఫామ్లో వచ్చింది, ఫార్ములా ఫామ్లో. ఈ ఫార్ములా ఏంటిది? 1 ప్లస్ tan స్క్వేర్ theta బై 1 మైనస్ tan స్క్వేర్ theta ఈక్వల్ ఎంత? sec 2 theta. 2 ఇంటూ sec 2 theta. సో మన ఆన్సర్ ఇక్కడ ఉంది, థర్డ్ ఆప్షన్. చలో ఈ ప్రాబ్లమ్స్ అయిపోయాయి. సో గాయస్ నెక్స్ట్ ప్రాబ్లం వచ్చేవరకు 9th ప్రాబ్లం చూడండి, సేమ్ అదే ఉంటుంది, న్యూ మెథడ్ ఏమి ఉండదు. tan pi బై 4 ప్లస్ ఏం రాసుకోవచ్చు అంటే 1 ప్లస్ tan theta బై 1 మైనస్ tan theta మైనస్ దీని విధంగా రాసుకోవచ్చు 1 మైనస్ tan theta బై 1 ప్లస్ tan theta. కామన్ డినామినేటర్స్ ఏమవుతుందంటే ఏ మైనస్ బి ఇంటూ ఏ ప్లస్ బి. సో ఏమవుతుందంటే 1 స్క్వేర్ అంటే ఏ స్క్వేర్, సారీ 1 స్క్వేర్ 1, నెక్స్ట్ tan స్క్వేర్ theta. సో నెక్స్ట్ 1 ప్లస్ tan theta ఇంటూ 1 ప్లస్ tan theta 1 ప్లస్ tan theta 1 ప్లస్ tan theta హోల్ స్క్వేర్ మైనస్ 1 మైనస్ tan theta హోల్ స్క్వేర్. దీని నుండి దీన్ని చేస్తే 1 ప్లస్ tan theta హోల్ స్క్వేర్, దీని నుండి దీన్ని చేస్తే 1 మైనస్ tan theta హోల్ స్క్వేర్ బై 1 మైనస్ tan theta ఇంటూ 1 ప్లస్ tan theta 1 మైనస్ 1 స్క్వేర్ మైనస్ tan స్క్వేర్ theta వచ్చిందా? నెక్స్ట్ ఇది ఏ విధంగా ఉందంటే ఏ ప్లస్ బి హోల్ స్క్వేర్ మైనస్ ఏ మైనస్ బి హోల్ స్క్వేర్. దీన్ని ఏ విధంగా రాసుకోవచ్చు అంటే 4ab. సో 4 ఇంటూ ఏ అంటే ఎంత 1, బి అంటే ఎంత tan theta బై 1 మైనస్ tan స్క్వేర్ theta. సో 4 ఇంటూ 1 4 tan theta బై 1 మైనస్ tan స్క్వేర్ theta. ఇందులో 2 కామన్ తీస్తే 2 tan theta బై 1 మైనస్ tan స్క్వేర్ theta. సో 2 tan theta బై 1 మైనస్ tan స్క్వేర్ theta అంటే ఎంత? ఇక్కడ tan 2 theta. ఇది వచ్చేవరకు ఏమవుతుంది అంటే 2 tan theta. 9 క్వశ్చన్స్. సో లాస్ట్ క్వశ్చన్ గాయస్, చాలా ఈజీ క్వశ్చన్, చాలా ఇంపార్టెంట్ క్వశ్చన్, మన ప్రీవియస్లో వచ్చిన క్వశ్చన్ ఇది. చూడండి, tan theta ఈక్వల్ టు ఏ బై బి, దెన్ ఏ sin theta ప్లస్ బి కాస్ theta బై ఏ sin theta మైనస్ బి కాస్ theta ఈక్వల్ టు ఎంత? ఫస్ట్ ఇది 1, సెకండ్ ఏ స్క్వేర్ ప్లస్ బి స్క్వేర్ బై ఏ స్క్వేర్ మైనస్ బి స్క్వేర్, థర్డ్ది ఏ స్క్వేర్ మైనస్ బి స్క్వేర్ బై ఏ స్క్వేర్ ప్లస్ బి స్క్వేర్, ఫోర్త్ది -1. చూడండి, tan theta ఈక్వల్ టు ఏ బై బి. మనకు ఆడ తెలుసు tan theta ఈక్వల్ టు sin theta బై cos theta. సో ఏ ఈక్వల్ టు sin theta, బి ఈక్వల్ టు cos theta. ఏ ఇంటూ ఇక్కడ ఇది తీసుకోండి, ఏ ఇంటూ sin theta ఈక్వల్ టు ఎంత? ఏ ప్లస్ బి ఇంటూ cos theta ఈక్వల్ టు ఎంత? బి బై ఏ ఇంటూ ఏ ప్లస్ బి ఇంటూ బి. ఏమవుతుందంటే ఏ స్క్వేర్ ప్లస్ బి స్క్వేర్ బై ఏ స్క్వేర్ మైనస్ బి స్క్వేర్. ఆన్సర్ ఇది. థ్యాంక్ యూ గాయస్. వీడియో నచ్చితే ప్లీజ్ మీ ఫ్రెండ్స్కి షేర్ చేయండి, లైక్ చేయండి.